ขเวสี ปุคคละตังหลายได้กิ๋นยังใจ๋ใค่โอสรสแห่งแผ่นดิน อันเป๋นอาหารเมียตุภิกขภัยนั้นบ่มีดังอั้น เป๋นประดุจจะดังพระพุทธเจ้า จักเหยียดมือไปลูบเอายังยอดไม้จุมปูน ไม้ติ๊บมาโตนใหญ่อันตั้งอยู่ในตี้ไก๋นั้นนักเต๊อะ สั่นเฮอไหว เฮออ่อนไปมานั้นบ่มีดังอั้น จักเป๋นประดุจจะดังพระพุทธเจ้าจักปิ๊กจักปัดยัง อันอื่นอันติดอันไหวอันยาวประมาณโยจนะเฮอ เหลี่ยมเฮอน้อย เฮอมีรสน้ำอ้อย เฮอมีรสอันหวาน เฮอสัตว์โลกตังหลายได้ดูดได้กิ๋นต๋ามเปิงใจ๋นั้น พระพุทธเจ้ากล่าวว่า ปฏิกาคาถา และปากิณณคาถาโดยอุปมาดังแน่แล้ว พระพุทธเจ้าก็กล่าวยังอานิสงส์แห่งอันเฮอเสนาสนะเป๋นต้นเล่า ก็กล่าวว่า ดูกราคหะ เอตังมหาวิหารทานัง นามัง จื้อว่าสภาวะอันได้หื้อมหาวิหารเป๋นตานเป๋นส่วนบุญกองอันใหญ่อันกว้างมากนัก เตนะมหาวิหาโร อันว่ามหาวิหารแห่งตาน อันต้านเศรษฐีหากหื้อตานสันนี้ พระตถาคตะหากได้บริโภคดีๆ อันภิกขุสังฆาบริโภคดีๆ ก็ได้จื้อว่า กับตังพระสมณธรรมปฏิกะได้บริโภคสิ่งเดียวแล เอวังหิติรัตเนหิริภันเต ภันเต ในเมื่อวิหารเสนาสนะอันนั้นเป๋นตี้อันนาไตรรัตนะได้บริโภคสันนี้ เป๋นอันมีผละวิปากะอานิสังสา เป๋นอันกว้างอันขวางหลาย นับบ่อาจจักกะนานาสังขยา อันนับพับบ่ได้แต๊ดีหลีจะแล โดยมีแต๊แลในวิหารตานอันปุคคละผู้ประกอบไปโดยศรัทธา หากสร้างหื้อเป๋นตานสันนี้ ก็หากได้จื้อว่าหื้อสัพพะวัตถุตังมวลเป๋นตานจุอันจุเยื่องแต๊ดีหลี ภูมิ มกถาปนาสาระยะวาสกา มานาดีปาปัสสาวา ภิกขุสังฆา อุตติสะกตาสะอาสังสะโส ปริสินนิตุงนะสักขา ล่วงสุดไปส่วนว่าผละอานิสงส์แห่งอันหื้อตานนั้น เต้ากล่าวกวาดเผียวสำระยังแผ่นดินในตี้ใดตี้นึ่งหื้อบริสุทธิ์ดีหลี แป๋งศาลาและมุงใบไม้ใบตองใบคาก็ดี แป๋งมณฑปคือว่าผามอันมุงโดยกิ่งไม้ใบไม้ก็ดี อุตติสะ เฉพาะซึ่งภิกขุและหื้อเป๋นตานโดยจิตตปสาทะศรัทธาดังอั้น ก็จักมีผละอานิสงส์ อันมากหลายกว้างขวางมากนัก บ่อาจจะกานานาสังขยาบ่ได้ โดยมีแต๊อันว่าผู้อยู่เป๋นในต๊องแม่และยังญิงก็ดี ยังข้างนักก็บ่มีแก่ปุคคละผู้นั้น อันจะเกิดมา ในมนุษย์โลกเมืองคน โดยอานุภาพแห่งคุณสัพพะบุญอันใด ตี้อยู่อันเป๋นตี้กระตำพรหมจริยกรรมเป๋นตานะ ปุคคละผู้นั้นอยู่ในต๊องแม่ดังอั้น ยิ่งลำบ่ลำบาก ตัวตัสสะหะโต อาวาระโกญิยะ เป๋นประดุจจะดังอยู่ในหลังต๊อง ปราสาทอันกว้างใหญ่ได้ 12 ศอกนั้นก็มีแล อันว่าพระพุทธเจ้ากล่าวยังวิหารทานานิสังสกถา ซึ่งวิหารทานะแห่งอนาถปิณฑิกัสสะ ด้วยธรรมเตสนา อัตถกถาตังละคาถาตังหลายอันประสิทธิ์ในนัยยะต่างๆ สันแน่แล้ว ก็จ๋ำเริญธรรมเตสนา เมื่อนาว่า สีหัง อุณณากัง ปะฏิหะทะติ กะโต วาระมิคานิวา สิริง สัพเพ จามะกะเส สิริเล จา วิบุตถิโย ส่วนว่าวิหารเสนาสนะอันนี้เป๋นอันห้ามภัยแต่เนื้อกาคะนอง เป๋นต้นว่าเสือ และเป๋นแต่สัตว์ตั๋วน้อย เป๋นต้นว่าเหลือบและยุงและสัตว์อันมีปีกมีพิษ มีจักเข็บและแมงป่อง และห้ามเสียยังแดดและลมและฝนนะ เมื่อมาเบียดเบียนหื้อลำบาก วิหารเสนาสนะอันนี้เป๋นนักบวชตังหลายอยู่สุขสบายสา จากเร้นไร้จากอารมณ์ตังมวล เปื้อหื้อลำเปิงปิฎกะตังสาม ลำเปิงสมถะวิปัสสนากรรมฐาน มีนิพพานเป๋นอารมณ์ แต่วิหารทานอันเถิงภิกขุสังฆะพระสัมมาสัมพุทธเจ้าตังหลาย หากสรรเสริญยกยอเป๋นผู้ประเสริฐนัก ตัสมา เหตุดังอั้น ปัณฑิเต ปุคคละผู้มีผญาประกอบไปโดยศรัทธาและปัญญา สัมปะสัง สัมปะสันโน อันลำเปิงหันยังอันจักเป๋นประโยชนะแก่ตน กาเลนทะ เปื้อกระตำสร้างแป๋งยังวิหารเสนาสนะ อันควรจ๋ำเริญใจ๋หื้อเป๋นตี้อยู่แก่นักบวชตังหลาย อันปฏิบัติในพุทธศาสนาอันนึ่งก็ควรหื้อตานะ อันนานะปานะ ข้าวน้ำโภชนะ จีวรปัจจัย อุปัฏฐากนักบวชต๋นมีศีลบริสุทธิ์ อุจุปาทิปุณณะ และได้เฮียนมากนัก อุปัฏฐากโดยปัจจัยตังสี่ โดยจิตตปสาทะศรัทธาอันเจื้อใสในกรรมภาระแต๊ ดังอั้นนักบวชต๋นนั้นนะ ก็จักได้เตสนาแก่ตายะกะปุคคละผู้นั้นหื้อได้ฮู้กองอคติ ปุคคละผู้นั้นฮู้กองอันดีแล้วก็จักได้ปฏิบัติต๋ามปฏิบัติบุญสมปานะ บัวละมวลแก่กล้าก็จะได้ตรัสฮู้ยังธรรมวิเศษเป๋นขีณาสาวกะอรหันตา และจักได้เข้าสู่อมตะมหานิรปานะ ดับเสียยังวัฏสงสารภาระตุ๊กข์เตี้ยงแต๊ และมีบุญสมปานไปหน้าบ่ขาดบ่กาแต๊แล อันว่าพระพุทธเจ้าเตสนา อันดีหื้อตานแก่ภิกขุสังฆา จักสำแดงยังปัญจปายตานิสังสะ อันเป๋นสถากะ เฮาก็จ๋ำเริญยังธรรมเตสนา อนาโถ ปะระโต โหติ นิ ดูกราคหบดี ปุคคละผู้ใดได้หื้อข้าวน้ำโภชนะอาหารหื้อเป๋นตานะ แก่ปุคคละผู้ใดก็ดี ได้จื้อว่าหื้อกำลังนึ่งสองประก๋านเป๋นตานนั้น กันว่าได้กิ๋นข้าวน้ำโภชนะอาหารดังอั้น กายกำลังต๋น ก็จักมีปัญญา อันว่าผญาก็จึงเกิดส่องแจ้งแล ปุคคละผู้ใดหื้อวิหารอารามเสนาสนะเป๋นตานะ เป๋นอันสบายนัก บ่มีกังวลสักอัน เป๋นเหตุหื้อใจ๋ตั้งในธรรมารมณ์ อันจักหื้ออยู่สุขประโยชนะ มีนิพพานสูตรเป๋นแต๊แล้ว จิ่งปุคคละผู้ใด กล่าวธรรมเตสนานั้นจื้อว่าอมตะ เป๋นตานะเหตุ ธรรมเตสนานี้เป๋นอันสำแดงกองสองประก๋าน คือว่าทุจริตกรรมอันเป๋นอันบ่เป๋นบาปเตี้ยงใดไปสู่ตั๋วผู้ใด หื้อกระตำสุจริตกรรมเป๋นบุญ เว้นจากบาปกรรมก็จักได้กระตำบุญ มีต้นว่าตานะ ศีล ภาวนา ได้ฟังแต่สำนักปัณฑิตะดังอั้นเตี้ยงจะได้เถิงอมตะมหานิรพาน บ่สงสัยนะ เหตุนะปัณฑิตผู้กล่าวธรรมสอนนะ ธรรมนั้นได้จื้อว่าหื้ออมตะเป๋นตาน เปื้ออั้นแล อารามวิหารปาราวานาโล ปาเญจนาเสตุกะละนา ปุคคละตังหลายฝูงใดได้สร้างสวนดอกไม้ สวนลูกไม้เป๋นตานก็ดี ได้ปลูกต้นไม้ใหญ่อันมีร่มมีเงา คือไม้ป่าแป้งและไม้ลา ไม้ไล่และไม้นิโค ในข้างหนตางเป๋นตาน เปื้อหื้อเป๋นตี้ยั้งพักจอดนา ได้สร้างโบกขรณี น้ำบ่อเป๋นตานก็ดี อุตปาสายะ ได้สร้างตี้อยู่ตี้บริโภคศาลา จิ่งตี้จอดก็ดี ปุญญัง ส่วนอันว่าบุญตังหลายฝูงนั้นก็จักจ๋ำเริญโดยสุขะผละแก่ฝูงอันนาบำเป็งจุวันจุคืนเหมือนนั้นแล เอวังอนุโมทนา กะถังกะเทสี พระพุทธเจ้าก็เตสนาอารามมหาวิหารอนุโมทนาโดยประก๋านก็มีแล ส่วนอันว่าต้านเป๋นดีกษัตริย์เศรษฐีได้ฟังยัง อารามวิหาร วิหารอนุโมทนากถาธรรมเตสนาแห่งพระพุทธเจ้า เล่งซ้ำบังเกิดปีติโสมนัสจมจื้นยินดีมากนัก ก็ฮับเอายังธรรมเตสนาแห่งพระพุทธเจ้าโดยอุตตมังคละหัวแห่งตนแล้วก็ไหว้โดยมโนทวานะ วิถีจิตแห่งตนโดยอันครบอันยำมีแล ทุติยาทิวสันโตปัฏฐายะ ตั้งแรกแต่อันถ้วนสองวันนั้นไปนาต้านมหาเศรษฐี ก็หื้อตานเป๋นอันมากนักแก่ภิกขุสังฆะ มีพระพุทธเจ้าเป๋นประธาน ก็บังเกิดปีติโสมนัสมากนัก ก็เปล่งออกยัง อุตนะคาถาอันยินดีว่า อิตังเจตวันนัง อิสีสังคานิเสสิตัง อาวุตตัง ธัมมาราเสทะปาปีติสัญญานานังมะมัง ดังนี้เป๋นต้นเป๋นประธาน ส่วนอันว่าเจตวันนะมหาวิหารแห่งกูนี้ ภิกขุสังฆะเจ้าตังหลาย เตียรย่อมแสวงหาคุณอันสำราญ พระพุทธเจ้าต๋นเป๋นธรรมราชาต๋นประเสริฐหากอยู่สำราญนะ สันนี้เป๋นอันจ๋ำเริญด้วยจิตตปัสสาทะปีติโสมนัสมากนักแก่กูแต๊แล ส่วนอันว่าศีลภาวนานี้อันประเสริฐกว่าจีวิตแห่งกู แต๊แล สัตตปุคคละตังหลายอันจักบริสุทธิ์โดยอันครบโดยเจื้อแล้ว เข้าของอาณาบ่มีดังอาณาบริสุทธิ์โดยสุจริตกรรมตังหลาย คือตานะ ศีล ภาวนาสิ่งเดียว และเหตุดังอั้น ปุคคละผู้มีผญาควรลำเปิงอันเป๋นประโยชนะแก่ต๋น ควรบังเกิดโยนิโสนมสิการะในใจ๋ อุตสาหะบำเพ็งสุจริยกรรม เปื้อหื้อต๋นบริสุทธิ์ปาปธรรม แม่นว่าเจ้าภิกขุตังหลาย อันได้เถิงฝั่งกำนาแห่งสังสารวัฏนั้น คือได้มหาสารีบุตรอัคคสาวกะเจ้าต๋นประเสริฐ อันประกอบไปโดย ผญาปัญญาอันมากนักดีหลี ก็หากเป๋นโดยทรงศีลอันบริสุทธิ์นา สำรวมอินทรีย์อันดีนัก รวดแล้วแก่ปัปปะจากัณณิจะ หื้อจ๋ำเริญปสาทะศรัทธาแก่สูสันนี้ อโห สติสังก็บ่มีอันจักเบียดเบียนผู้ใดได้แต๊แล ต้านมหาเศรษฐี ก็กล่าวอุทานะความจมจื้นยินดีก็มีแล ส่วนมหาเศรษฐีอันนาสลองเจตวันนะมหาวิหารนั้นนานประมาณได้ 9 เดือนนะ จึงแล้วบัวละมวล แม่นว่าในก๋านสลองมหาวิหารนานได้ 9 เดือนนั้น ต้านมหาเศรษฐีก็จ่ายเสี้ยงเข้าของประมาณ 18 โกฏิก็มีแล ส่วนว่าต้านมหาเศรษฐีผู้นั้นอันสร้างเจตวันมหาวิหารหลังเดียวนี้ จ่ายเข้าของไปเสี้ยงตังมวลเสี้ยงประมาณนะ 54 โกฏิ คือว่าซื้อตี้แก่เจตกุมารเสี้ยง 18 โกฏิ เมื่อสลองนี้ก็เสี้ยง 18 โกฏิ ตังมวลเป๋น 54 โกฏิก็มีแล อิติเจตวันนา ปาริจิโต กันดาหาขีญาสังวรรณนาจา ห้องเหตุอันต้านมหาเศรษฐี หากสร้างมหาวิหารหื้อเป๋นตานแก่พุทธมุขจาตุติสสะสังฆมหานิทาน ณ สูตรมหาวัคคา ก็บังคมสมเด็จเสด็จ อาตมาได้เตสนาธรรมพระไตรปิฎกะเล่ม 2 ก็จบไปแล้ว ซึ่งมาในมหาทานสูตร 11 ผูก มหานิทานสูตร 14 ผูก ก็เป๋น 25 ผูกพอดี ก็ได้รับความเมตตาจากพระเดชพระคุณท่าน เจ้าคุณพระสุพรหมญาณเถระ หรือพระอาจารย์ตอง สิริมังคโล ได้เป๋นประธานในก๋านสร้างพระปิฎกะ และสร้างและทำและเตสน์ ฉะนั้นก็ขอหื้อเป๋นพระส่วนบุญอานิสงส์แก่ตั๋วท่านเอง บ่เต้าแต่นั้นกระผมซึ่งเป๋นผู้เตสนา ก็ขอหื้อเกิดดวงปัญญา เป๋นพละ เป๋นปัจจัย หื้อเกิดดวงปัญญา และประกอบไปด้วยวิมุตติ วิมุตติญาณทัสสนะ ประกอบไปด้วยมนุษย์สมบัติ สวรรค์สมบัติ และนิพพานสมบัติ มีมรรคสี่ ผลสี่ นิพพานหนึ่ง โดยสัมมาทิฏฐิแต่ส่วนเดียว ฉะนั้นท่านทั้งหลายผู้ได้ฟังก็ดี หรือผู้ควบคุมเสียงก็ดี ขอหื้อประกอบไปด้วยอายุ วรรณะ สุขะ พละ หื้อมีความสุขกายสุขใจ๋ เมื่อท่านจะประกอบก๋านงานสิ่งนึ่งสิ่งใดก็ขอสมอกสมใจ๋ และขอหื้อเจริญในทางพระพุทธศาสนาสืบต่อไปได้ 5,000 พรรษาต่อไป จากตุ๊ลุงกองแก้ว ธรรมราโต อายุ 60 ปี๋ พรรษา 8 วัดหนองอาบจ๊าง ตำบลสันโป่ง อำเภอแม่ริม เป๋นผู้เตสนา ก็ขอจบบริบูรณ์ไว้ด้วยประก๋านนี้ อายุ วัณโณ สุขัง พลัง